ไผก็ได้ ไผก็ตาม ร่วมในการจัดซื้อที่ธรณีสงฆ์เพิ่มเติม แต่ว่าซื้อแล้วล่ะ ซื้อแล้ว ไผอยากร่วมเป็นเจ้าภาพ เป็นเจ้าของดินเอง โดยเจ้าตัวเอง เข้าใจบ่ล่ะ ก็ร่วมมา ก็แล้วแต่ แล้วแต่มี แล้วแต่สิซื้อ แล้วแต่สิให้นะ ขึ้นอยู่กับกำลังของเจ้าของเองเด้อ กำลังศรัทธามีเต็มทุกคนนั่นแหละ แต่ว่ากำลังเงินที่มันต่างเนาะ เฮาก็ซื้อ 500,000 10 ไร่ เป็นการเพิ่มธรณีดินสงฆ์ขึ้นมาอีก อันนี้ก็อย่างหนึ่งนะ คนที่เกิดมาโดยได้รับสมบัติอันเป็นแผ่นดิน หรือว่าได้รับมูลมรดกอันเป็นดิน อันเป็นบ้าน ก็ล้วนแล้วแต่ตัวเองได้เป็นผู้สร้างไว้ เข้าใจบ่ล่ะ แล้วเฮาอันน่ะ เริ่มต้นจากการสร้างซื้อโดยตนเองเด้ เฮาบ่ได้ไปอยู่ของหลวงแบบของกลาง เฮาบ่ได้ไปอยู่วรรณอุทยาน เฮาบ่ได้ไปอยู่ป่าไม้ เฮาบ่ได้อยู่อิหยังที่เป็นลักษณะนั้น เฮาอยู่โดยการเฮาสร้างมันขึ้นมาเอาเอง นั่นแหละ อันนี้ก็อาจสิบ่มีผู้ใดรู้จัก บ่มีผู้ใดรู้ยินในการว่า เป็นหยังเขาเจ้าคือมีแนวจั่งซี้หลายแท้ เพราะว่าเขาเจ้าได้สร้างธรณีสงฆ์อันเป็นที่รองรับพระสัทธรรม ขึ้นชื่อว่าได้แผ่นดินอันเป็นที่อยู่อาศัย นั่นแหละ ขึ้นชื่อว่าได้ทุกอย่าง เพราะทุกอย่างดินนั่นแหละสิเป็นที่รองรับ เข้าใจบ่ล่ะ คนบ่มีแผ่นดินอยู่มันก็เลื่อนๆลอยๆเด้เนาะ นั่นแหละ จึงบอกความต่างตรงที่ว่า บางทีเฮาก็เรียกพวกอันนี้สร้างกุฏิวิหาร วิหารทาน อานิสงส์ใหญ่ แต่ว่าดินใหญ่กว่าเด้ แม่นบ่ เขาเจ้าเว้าแต่เรื่องวิหาร วิหารมันก็รวมดินนำ แต่นี่เฮาอาจจะบ่เข้าใจก็ได้ บางสถานที่เขาเจ้าก็อยู่ในป่า บ่ได้ซื้อ เข้าใจบ่นี่ บ่ได้ซื้อ แต่สิเทียบอย่างหนึ่งคือเฮาไปเช่าคอนโดอยู่ ไปเช่าบ้านเช่าอยู่ อยากว่า ก็ได้อยู่ดีกินดีอยู่ดอก แต่ว่าบ่แม่นดินของเจ้าของเอง มันบ่คือเฮาเป็นเจ้าของ เข้าใจบ่นี่ เป็นจั่งซั้นแหละ จึงอาจจะเว้าบอกอานิสงส์ตรงนี้นำ อานิสงส์ตรงที่ว่าคนที่ได้ร่วมสร้างแผ่นดิน พวกเจ้าก็นับประมาณบ่ได้ก็แล้วกัน เกี่ยวกับการสร้างธรณีสงฆ์ แต่เพิ่น คือเพิ่นเว้าเรื่องอานิสงส์แห่งทานในวัตถุอิหยังสูงกว่าหมู่ วิหารทาน แม่นบ่ซั้น แต่ว่าบ่ได้เน้นเจาะลงไปเหมือนกับว่าแผ่นดินสงฆ์ ธรณีสงฆ์ เข้าใจบ่ล่ะบาดนี้ ถ้าเฮามีแผ่นดิน มีธรณี แผ่นดินอันนี้เกิดขึ้นมาแล้ว ก็ตัวนี้ได้เป็นที่รองรับวิหารก็เลย พระบ่มีหม่องอยู่สิไปอยู่ไส ก็อยู่ในแผ่นดินตั๊ว วิหารเฮาไปสร้างไส โบสถ์เฮาสิไปสร้างไส เฮาสิเอาพระเจดีย์ไปตั้งไว้ไส สิบ่ตั้งไว้ดินเนาะ บ่แม่นธรรมเจดีย์ที่สถิตในดวงใจแหมเนาะ แต่ธรรมเจดีย์นี่อยู่นี่ ธรรมเจดีย์ ธรรมิกราช ธรรมราชานี่อยู่นี่ แล้วก็ล่ะ อยู่ในใจเฮานี่แหละ ว่าผู้ใดสิร่วมในการจัดซื้อหรือจัดสร้าง ในการที่ธรณีสงฆ์ ที่ธรณีธรรม ที่ธรณีในพุทธศาสนา ก็ร่วมมาก็แล้วแต่ แล้วแต่ของกำลังไผกำลังมัน เท่าใดก็ได้นะ แล้วจั่งว่าเป็นหยังคือจั่งพาเฮ็ดเอาเองแบบนี้ เป็นหยังเฮาคือบ่ไปหาอยู่หม่องที่มันเป็น บ่ได้ซื้อ เพราะว่าเฮาบ่รู้จักวิธีว่ากว่าจะได้แผ่นดินมาแต่ละอันแต่ละอย่าง ต้องได้มาด้วยตนเอง สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดังของยืมเขามาเด้อ ถ้าเกิดว่าเขาทวงถามก็เป็นที่น่าอายใจ สิ่งใดที่ได้มาด้วยกำลังก่อสร้างบารมีแห่งตน สิ่งนั้นแหละจึงเป็นที่ภูมิใจของเรา และนักปราชญ์เจ้าทั้งหลายย่อมสรรเสริญบูชากระทำตาม จักบ่ล่ะ มันภูมิใจกว่ากันเด้ เห็นบ่ มันภูมิใจกว่า นักปราชญ์เจ้าก็บอกสรรเสริญ ผู้ใดสรรเสริญก่อนหมู่ พระพุทธเจ้า นั่นแหละ